রে জেড ইসলাম, তোরে লইয়া মনে আর চলাফিরা যাইতো না, বুঝছস? তুই একবারে ইদানিং বেশি চইতে মরা অই গেছস, বেশি চইতে মরা অই গেছস। কেউ কিছু কইয়া আনলেও তুই এমন এক সময় তুই হাউকসি আরম্ভ করস, ইটা অয় না, সুন্দর অয় না, সুন্দর করিয়া করতে, বুঝছস নি কিতা কইছি? আমি কিতা করতাম তে? আমারে ছইলেও যেবলা আমি দুখ পাইলাই, তে আমি আর সুন্দর, আরো সুন্দর কিতা? আমি তো এমনেও কান্দি দেই গিয়া রে। আমার শরীর যে নরম তুলার লাখান, আমারে কেউ ছইলেও তো আমি দুখ পাই। ভাই, কিতা না করলাম নি যে ছইলে তুমি কান্তায় না? কান্তায়। কিলা কান্তায় জানো নি? ও ছইলে কান্তায়। ও সোনা মাই গো, আল্লাহ গো, ভাবি গো, সোনা মাই গো, আল্লাহ গো, মারিছে গো। কিতা অইছে? হ্যাঁ? ও তো অইছে, মারিছে না রে গো। তুমি তারে মারলা কেনে? মারলাম কই থাকি? তারে একটা জিনিস আমি বুঝাইরাম, এ তো চইতে মরা নানি, ছইলেও কেনে কানতো? অভিনয়টা সুন্দর করিয়া করতো, ঠাস করি মারিয়ালে বাদে একটা যুক্তি তো থাকতে অইবো। খালি ছইলো আর কান্দিলে ভিতরে কিতা অইবো? আমি বাদে কানমু কিলা, আমারে ছইলেও আমি দুখ পাই, আমার শরীর নরম না, তা বাদে বুলে অভিনয় করতাম, তে বুঝা যায়, মানষে বুঝিলা বুলে আমি অভিনয় করি, ও ন। তোমরা দুইও ভাইয়ে জানি যেটা লাগাইছো, ইটা কিন্তু ঠিক না। কিতা? কেনে ঠিক না? কোন জাগাটা বেঠিক? একটু তো বুঝাইয়া কও চাই। তুমি জানি ইটা করো কেনে? আর কুনু পথ নাই নি টেকা রুজি করার? অকটা তো সুন্দর পথ। এর চাইতে সুন্দর এবং সঠিক পথ আর নাই রে ভাই। ভাই, আছে নি আর কও চাই? সুন্দর পথ আর আছে নি? হুনো ভাবি, আমরা তো আর কাম কাজ করতে পারি না, আমরা ওটা করিও খাওয়া লাগবো। তুমি তা বুঝতায় না, তুমি যেলা আছো ওলা নিরাই বুঝতা। তোমার কাম অইলো গিয়া বাজার আটাইতো, রান্দিতায়, খাইতায়, আর আমরারে খাওয়াইতায়। বুঝছো নি কিতা কইছি? তুমি তেন দুই ভাইয়ে যেতা করো না নি, আমার কিন্তু ইতা ভালা লাগে না, বুঝছো নি? কাম কাজো লাগো না কেনে? তনাই আছে, তনাই মজায় কাম কাজ করো না কেনে? ইটা কিতা তনাই মজানি নায় নি? ও যে আমার ভাইয়ে মোটামুটি চইতে মরা। ইটা তো বাটপারি চিটারি। ইটা করি কেনে টেকা পয়সা রুজি করো? ও ভাবি, বাটপারি চিটারি কিন্তু হকলে করতে পারে না, বুঝছো নি? ইটা বালা মাথা লাগে, বালা বুদ্ধি লাগে, সবর লাগি সবটা নায়। ইগু ইয়ো বুদ্ধি খাটাইয়া করালে কত বুদ্ধির খাই। তোমার তানরে আমি কতবার বুঝাইছি, এখনো বুঝাইরাম। ইতা কাম বাদ দিয়া তনাই আত পাও আছে, ওতা কামো লাগা লাগাই রুজি রোজগার করো। ও না, আমরা রুজি করলাম না নি গো, আমরা তো রুজি করলাম। ও, ওখানো তো তোর ভাবির ওখানটা বুঝে, এমন কোনো কাম আছে নি যে তনাই মজানি লাগে না? ওই যে দুই ভাই যে খাই কারবার করলাম, ইটা কিতা তনাই মজানি নায় নি? আমার বুঝা উচিত, তনাই না মজাইয়া কোনো খাই কারবার আছে নি? ইতা আবার কি জাত তনাই মজানি, হ্যাঁ? বাটপারি চিটারি করে মানুষের কাছ থেকে টেকা আনা। এরে তুমি খালি কই দি ইগু দেখিলা বাটপারি, আমরা তো ইটা বাটপারি না। ও নো, আমারে বাড়ি নিল, আমার ডাক্তারি বসাইতো না নি, ও নো, জানি মাতে। ও, তুমি ইটা বুঝছো। লগে আসলে আমি মাতিয়া পারতাম না। তবে তুমি তাইন যেতা লাগাইছো না নি, কোন দিন কোন খানো ধরা খাইবায় না নি, আর বালা করে করে উলা কুটা খাইবায়। ও ভাবি, ও হুনো চাই উলা কুটা খাইলে তো আমরার লাভ। আমার কপাল খুলি গেল। কপাল খুলি গেল। আমরা তো চাই আমরারে উলা কুটা দিত। ও শুনা ভাই গো। নিজে নিজে দুখ পাইছো, নায় নি? আটা মারছে দেখি। না, না, ওই যে, আচ্ছা, ওই যে তোর ভাবি। তোর ভাবি কিন্তু আসলে এই যে বারোয়াত লাম্বা কাপড় পিনতো, তো এর লাগি বুঝু দিলা আমায়। বেটিন্তর বুদ্ধি অইছে আটুর নিচে। আটুর নিচে। আচ্ছা, তান ইটা মাত ধরি আমরা রইতো না। রইতো না। অখন আমরা এক কাম করি। বাড়াইয়া যাইতো। হয়। গেলে এটা ব্যবস্থা অইবো না নি? বইবো, ব্যবস্থা অইবো গেলে। আয় বাড়ায়। চলো। ও ভাবি, আমরা আইরাম যে অফিসো। আইয়ার আমরা। বিশ্বাস রাখো মনে মনে, বুঝছো? কিরা, শুক্র ভাই, কইতা? না, বাজার অই যা। আচ্ছা, তুই বাজার যাইবা নি? দেখো রে ভাই, একটা বিড়ি দাও। এই, ও যে তুই আমার গেছে বিড়ি খুঁজলে, তুই আমার সমবয়সী না। এই, ইনো বিড়ি খুঁজে গেছে, বিড়ি খুঁজছি, তো ইনো কিতা অইলো, কিতা অইছে? বিড়ি এটা থাকলে দিতা, না থাকলে না। তুই লইয়া খাস না বিড়ি, তুই মানষর গেছে খুঁজতে কেনে বিড়ি? আমার গেছে অনে না, তোমার গেছে থাকলে দেও, বিড়ি এটা দাও, তোরা তুই আমার গেছে খুঁজস কেনে বেটা? তো কি, খুঁজলাম ওরে কিতা অইলো? এই ইনো অসুবিধা কিতা? তুমি বিড়ি খাও না নি? খাইলে দেও মানে। এ, অত বেইজ্জত করে বে। বুলে অত বড় বেটার গেছে, বেটা বয়সে আমার বড়, বেটার গেছে বিড়ি খুঁজি কিলা, তোর কুনু কাণ্ড জ্ঞান নাই। বিড়ি তোর খাইতাম। সমবয়সী এগুর গেছে খুঁজ বেটা। ইনো সমবয়সী আর সমবয়সী নাই বা, বিড়ি খাইতাম, জানি খাইতে থাকলে বিড়ি এটা দে। ও, দেও, বিড়ি এটা দেও, আর ধরাই দেও। মনে তো করে ধরাইয়া দিতাম, নায় নি? ধরাই লিতাম, মনে কর তোর কানাড়ি। কিতা কানাড়ি? বিড়ি এটা খুঁজলাম, ওরে তুই খুঁজাই যা। দেখি আমারে সুজা দেখো যাই। দেখি তোমার কত বড় সাহস। দেখি তুমি কিতা করতায়। বিড়ি এটা খুঁজলাম, ওরে কিতা, মহাভারতর শুরু তুই কিতা কিতা? বন্ধ করলাম নি? এই। ও সোনা ভাই গো, ভাই রে। ডাকাতি রে ভাই, ডাকাতি। ও ভাই, জেড ইসলাম। ইয়াল্লা, ডাকাতি আমার ভাইরে মারিছে। আমার ভাইরে মারিছে, হ্যাঁ? লড়েন না। ও জেড ইসলাম। গুলজার ভাই। জেড ইসলাম। গুলজার ভাই, আমি আস্তে করে এক ঠেলা মারছি। ভাই, বাদে কও আগে, পালস আছে নি, পালস আছে নি? ও ভাই। ও, ঠেলা মারছি বা আস্তে করে, আমি ইলা মারছি না বা, আস্তে করে ঠেলা মারছি। বুঝলাম রে ভাই। আমার কাছে বিড়ি খুঁজে। ইটা অলদা পরিকল্পিত, না খুঁজে খুঁজিলছে। আমার ভাই সিধা বিড়ি টিড়ি তো খুঁজতেও পারে। তুমি বউ খুঁজলেও দিলে ইটা। আচ্ছা রে বাবা, এক কাম করো রে বা, তারে ডাক্তারো লইয়া যাও, উঠো, উঠো, ডাক্তারো লইয়া যাও, আমি পয়সা দিরাম। পালসে কাম করে না। করবো রে বা। আমার ভাইরে এখন লাখ লাখ টেকা দেবো। আচ্ছা, অখন হুনো তে। আমি মারছি না, তোর ঠেলা মারছি, আমার কাছে বিড়ি খুঁজের বা। তুই কিলা মারলাই না যে আমার ভাই গেছে গি, আমার ভাই। অখন হুনো রে বা, ডাক্তারো লইয়া যাও রে বা। ডাক্তারো লইয়া যাও, আমি পয়সা দিরাম, পয়সা দিরাম, তুমি ডাক্তারো লইয়া যাও। হুনো ভাই। ও ভাই জানি ইসলাম রে, কেনে রে ভাই তোর ই গতি অইল? তুমি ডাক্তারো লইয়া যাও। 500 টেকা তো সিএনজি ভাড়া যাইবো গি। ভাই, সিএনজি ভাড়া লাগবো 500 টেকা, ডাক্তারি রইছে, টেস্ট রইছে, ইনজেকশন রইছে, বহুত জাতর টেকা পয়সা রইছে। ধরো, ও 200 টেকা সিএনজি ভাড়া দিয়ে সোনা ভাই, লইয়া ডাক্তারো যাও গি রে বা। যাও গি। ও ভাই, ভাই তো পালসে কাম করের না, তো পালসে কাম করের না। ও ভাই, গেছে গি নি? তোমার অভিনয় অইছে না। তুমি কইতায় আছলায় যে অনে আমি থানাত যাইরাম, আমি মামলাত যাইমু। তুই হাফ মার্ডারর আসামি, কিবা মরি গেছে আমার ভাই, বাঁচতো নায়। তুমি আমারে সিধা কও, তুমি দুনিয়ার সিধা, নাইলে ইতা, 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 আর তিন গুণ টেকা বলন দিল নে। ওই ভুল, ভাই, ভাই, ভুল অই গেছে। আমারে ধরো, ধরো, দেখি তুই তুলা দাও, তুলা দাও। বাইরে, বাইরে, বাইরে। না, এর বাদেও ও ঠেলাটা শক্ত মারছে। আমার দাফনাত বেদনা করের রে বাবা, বুঝছো? 700 না তো টেকা 7000 দেওয়ার কথা, মামলার কথা কইতা। আচ্ছা, লোক, আমার কিছু মাতার অইলে মাতো, কওয়ার অইলে কও, আমার যাওয়া লাগে আর অখানো। যাইবে নে, একটু বস না কেনে মাইর ধারো। ই বেহুশ অইছস কেনে, বাইরে যাইবার লাগি। আচ্ছা, বইছি আমি। কও। কইতাম আছলাম, আর ইতা করিস না রে পুত। কিতা করতাম না? কইছলাম কিতা, আমারও তো বয়স অইছে, তোর বাপরও বয়স অইছে, অখন বিয়া শাদি খান কর। আমরারও তো আশা ভরসা আছে না রে তোর উপরে, নাতিনর মুখখান দেখিয়া মরি। আম্মা, একটা কথা কইরা পরিষ্কার কইলাই, আমারে তো তুমি, আব্বায় বাক্কা দিন ধরি খালি তে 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 কররায়, খালি বিয়া কর, বিয়া কর। হ্যাঁ, আচ্ছা ঠিক আছে, যা। তোমরা আমারে বিয়া করাও, আমার কুনু অমত নাই। অমত নাই তো? ঠিক আছে নি? ওই ঠিক আছে। না, অমত নাই। এবলা যাই কি? আচ্ছা, যাইবে নে। ও কোনো কিন্তু নগদে বিয়া করাই যেহেতু অমত নাই, তোর পছন্দ ছন্দ আছে নি? থাকলে আর মাইরে কইতে পারোস। তখন মাততে পারতাম না। তোমরা আগে তুমি আব্বার লগে মাতো, আমি পরে হুনাই। যাও। আমার ফুয়ার মুখে দি চাইয়া তো বুঝা যায়, আমার ফুয়ার কুনানো পছন্দ আছে। আমারে জোরাজুরি কইলো, আমার শরম করে। আমি কইমু নে, তুমি আগে আব্বার লগে মাতো বিষয়টা। মাইর লগে শরম নাই, কইলা, মাইরে কইলা। না, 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 ও কইলাম পরে, আব্বারে ডাক দাও, ডাক। ডাকতাম নি? ডাক। এরে কই গেলায়? হুনরায় নি ভাই, আও চাই। আইরাম, আইরাম। কিতা অইছে? ইলান যে জরুরি তলব দিলায়, কিতা কইছইন আমারে? এরে, তোমার ফুয়ার লগে মাতছি। হে বিয়াত রাজি তো অইছে। ইটা তো কতবারও কইছে, আর এবার আমরা গিয়া শরম পাইলাম না নি? আমরা গেলাম কইন্যাটা দেখাত। যাইতাম রেডি অইলাম, এর মাঝে হে উঠিয়া না করি দিল। ও ফুত, অখনর জামানাত শরমর কুন্তা নাই। তোর যদি কুনু পছন্দ থাকে রে বাবা, তে সরাসরি কইলা। আচ্ছা আব্বা, আমি আর তুমরারে ফাতাইরাম না, আমার হাছা খান, দিলর খান আমি কইলিরাম। ও, ঠিক আছে, আমি একজনরে ভালা পাই। কারে? ও, আমরার কদরিস বেটার ফুরি শাম্মী। ই তো ভালা কথা। শাম্মী রে, শাম্মী তো ভালা ফুরি। খুব ভালা মেয়ে, খুব ভালা মেয়ে। আর কদরিস বেটা তো নাই, ইনো কুনু সমস্যা অওয়ার কথা নায়। আমরা কিন্তু কুনু ঘটক উটক ধরতাম পারি না। ও, আমরা যাইমু গিয়া। আমরা দুজনে গিয়া মাতি আই। তোমরা মাতো, আমি যাই। ফুয়া শরম পাই গেছে। ওই, শরম পাওয়ার কথা তো। ও, তে কাম করি। একদিন কদরিস ভাইর বাড়িত যাই। গিয়া ভাবির লগে মাতি আই। আর ফুরি গুতারে আবার দেখি আই। আমার কথা কিতা জানো নি? আমার তো বয়স অই গেছে। আমার ফুয়ার বউ, নাতিনসার মুখ কিতা দেখতাম না নি। আর দেরি করতাম পারতাম না কিন্তু। আগামী শুক্রবারেও আমরা যাই। ও, আমরা যাইমু গিয়া। আমরা কুন্তা লাগতো নায়। আমরা ফুরি গুতা আনলে অইবো, বুঝছো নি? তুমি বন্ধু কালা পাখি, আমি যেন কি বসন্তকালে তোমায় বল। কিতা অইলো বুঝলাম না, শাম্মী। তুমি ইবায় মুখ ঘুরাইলিছো কেনে? বুঝছি, আমার দেরি অই গেছে অতার লাগি, নায় নি? দেরি অইলেও রাগ করলেও আমি এমন একটা সুসংবাদ তুমার লই আইছি, বুঝছো নি? হুনলে কিন্তু খুশিতে তুমি আমার লাখান নাচবায়, নাচবায়। কিতার লাগি নাচতাম, হে? আমি অতদিন মনো করছিলাম যে তুমি মাততেও একটু বেশি সময় নেও। এখন তো দেখা যায় না, তুমার জ্ঞান বোধ কম। কিতা অইছে তুমার? আমি যে অত সময় ধরিয়া উবাই রইছি ইকানো, এখন যদি গাঁওর কেউ দেখে, তাইলে আমার উপরে নু তিন বদনাম আনবায়। শাম্মী, আর বদনামর ডরায় কুনু লাভ নাই, বুঝছো নি? গাঁওর মানষে দেখউক, যেতা মনো কয় অতা কউক, তুমারও কুনু কিচ্ছু আয় যায় না, আমারও কিচ্ছু আয় যায় না। কেনে আইতো যাইতো না? গাঁওর মানষরে কিতা তুমি কিনিয়া রাখি দিছো নি? না, না, গাঁওর মানষরে কিনছি না। তো তুমার আমার প্রেমরে খারাপ বা আমরার উপরে বদনাম দেওয়ার মতো কুনু চান্স আর নাই। আমি আম্মা আব্বারে কইছি তুমার কথা। কিতা কইলা? হাছাউ কইছো নি? অয়, আমি বাক্কা দিন ধরিয়া বার চাইরাম, সাহস জোগাড় করিয়া তুমার কথা কইতাম আর কি, বুঝছো নি? আজকে আম্মায় আব্বায় আমারে কইরা, তুই বিয়া করস না কেনে, আমরা নাতনির মুখ দেখতাম। আমি ই সময় কিলাখান শরমাই উঠে তুমার কথা কইলিছি। যাক, অতদিন পরে তাইলে একটা কাজর কাজ করছো। অখন তুমারে যে কথা কওয়াত আছলাম, আমরা তো বাক্কা দিন ধরি একজন আরেকজনরে বালা পাই, তুমিও আমারে বালা পাও, আমিও তুমারে বালা পাই। অখন তো বিয়া টিয়া ঠিক। অনেক সময় দেখা গেছে, অনেক ফুরিন্তে রুদার মুখো বিয়া ঠিক অই গেলে প্রেমিকরে ফালাই রাখি। তুমি আমারে কিতা অলা ফালাই রাখবায় নি? ইতা কিতা কও তুমি? আইজ অতদিন অই গেল আমরার সম্পর্কর। গাঁওর অনেকেউ জানে আমরার সম্পর্কর কথা। আর আইজ তুমি আমারে কইরায় আমি তুমারে ভুলি যাইমু। তার মানে তো তুমি অতদিন থাকি আমারে বিশ্বাস করতে পারলায় না। না, না, বিশ্বাস করা। তুমারে একটু বাজাইয়া দেখলাম আর কি, তুমি কিতা কও, বুঝছো নি? তুমি আমার মনো কষ্ট দিতে পারলায়। ভুল অই গেছে। ভুল অই তো, ও, বেটা, কানো অই গেছে। ঠিক আছে, ইলাখান আর কুনুদিন কইবায় না। আচ্ছা, আর কইতাম না। অখন খুশি তো? অতদিন ধরি কইছো তুমি আমারে যে তুমার মুখো মাত লাগে, তুমি গলার মাঝে লইয়া বইতাছো আমরার বিয়ার কথা, তুমার মা বাপরে কেনে কও না, আজকে কিন্তু আমি কইয়ার লাইছি। আমি ফাতলা অই গেছি। আর আমারে দুষ দিতা পারতায় না। আচ্ছা, তুমি তো কইলিছো, এখন তো আমারও কওয়া লাগবো। আমিও আম্মারে গিয়া কই তুমার কথা। আচ্ছা, তে কইলাও, ভালা অইবো। আমিও খুশি আছি, তুমার পরিবারর মানষে জানলে তো তুমিও খুশি অইযিবায়। ঠিক আছে, যাও গি তাড়াতাড়ি। যাইরাম গিয়া আমি। আচ্ছা, আর আমি আম্মা আব্বার লগে বিষয়টা লইয়া মাতরাম, মাতিয়া আম্মা আব্বারে লইয়া যাই, আর ঘটক লইয়া যাই, যাইমু না আমরা। ঠিক আছে? ভালা থাকিও। আচ্ছা, আচ্ছা। তুমিও ভালা থাকিও। তুমি ভালা থাকলে আমিও ভালা থাকবো। যাইরাম গিয়া। যাও, যাও তুমি। কত সুন্দর চিরল দাঁতর আঁশ কইন্যা তুমার। কত সুন্দর, কত সুন্দর। ভালোবাসা একবার তুমি বউ কইয়া ডাকো, ভালোবাসা। ও বড়াইছা। হ্যাঁ? এই যে কেডা? হ্যাঁ? ওই দেখ। এক কাম করো, তুমি অনো নিরাই বইতা না। আমি অনো গিয়া একটা টুকা মারি আই। লাভ অইতো না। কেনে? কেনে লাভ অইতো না? নারী মানুষ। মারিয়া নারীর কাছ থাকি পয়সা উদ্ধার করা যায় না। যে চায় হুনলে আমরার ওই যা, ইনো টেকা পয়সার মামলা নায় বা। ইনো ঘর সংসারর এটা বেড়াছে না। দূর রে বাবা, তুই ইতা ভালা ভালা পাস নি। ভাই, ওটা লাভ অইতো না রে, টেকা পয়সা নাই। ভালা পাবো না, টেকা পয়সা বেড়া আছে। ওই দেখো, আমার মাথাত একটা তুফানি আইডিয়া আইছে, বুঝছো নি? কিতা আইডিয়া রে ভাই? ইগু অইলো না নি, মনে করো, অনো কানো ধরি টান দিলে কিতা অয়? মাথা। কানো ধরি টান দিলে তো কান অয়। না, না, মাথা, মাথা, মাথা। কানো টান দিলে মাথা। ও ফুরির লগে যদি আমি লাগি না নি, তাইর লাং এগু আছে। তাই গিয়া ওগুর গেছে বিচার দিবার, হে না নি, তাইন আমারে তুকাইবা, কুদাইবা, তুকাইতা মারতা না নি। তো হগু যে মাইবো না নি। তে ও আল্লাহ গো। ও ফিঞ্জিরা আমরার ছাটর মাঝে তাইন ভাড়া দিবা, দিলেও তানর গেছ থাকি লইবো। এ ভাই। তুমি চাইও না। তোর বুদ্ধি আছে, ভাই, আচ্ছা, আচ্ছা, শুনুন, তুই ঠিক আছে। তোর বুদ্ধি আছে রে ভাই, যা, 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 যা। ভালোবাসায় একবার তুমি বউ কইয়া ডাকো, ভালোবাসা। ঝিরি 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 কি জানি কইলো, উত্তর বাড়ির নানি, উত্তর বাড়ির নানি। হায়াত ফুরাইলে মইরা যাবি তুই, খাইতে খাইতে খনি, খাইতে খাইতে খনি। हवा में उड़ता जाए मेरा लाल दुपट्टा मलमल का হুজি। কিতা অইছে জেড ইসলাম? তুই আমার পথ আটকাইছস কেনে? আমি তোর পথ আটকাইছি নানি, আজকে একটা কারণ আছে। তোরে আমি বউত দিনে একলা পাইছি, আমি তোরে নানি আমার মনর কথাখান একবারে আইজ কইলাই। আমি তোরে নানি বালা পাই, তুই আমারে বালা পাইলা, আমরা দুইওগে মিল্লা নানি এক অই যাই, আমরা দুইওগে মিল্লা সংসার করমু, আমরার বাইচ্চা কাইচ্চা অইবো, চাইরগু পাঁচগু ছয়গু বাইচ্চা কাইচ্চা অইবো, তুই মা অইবে, আমি বাপ অইমু, বুঝছস নি? ফুরিতাইন্তরে লইয়া তুই স্কুলো যাইবে, আমি বন্ধু হাতরে কামো যাইমু তারে লইয়া। তুই এক কাম করিয়া, তুই কবুল কইয়া আমারে বিয়া করিয়া। কিতা কইরে তুই? তোর মাথা নষ্ট অই গেছে নি? পাগল অই গেছস নি তুই? পাগলর লিগান থাকি হর। আমি তো এমনে পাগল, এলাকার হকলে আমারে সিধা ডাকে, বুঝছস নি? আমারে বিয়া করিলা তুই, আমি তোরে বালা পাই। এই, আমি তোরে বালা পাই। I love you, I love you too, I love you three. চুপ কর চান, তোর লগে আমার যায় নি? তুই কিলাখান কস তুই আমারে বালা পাস? হ্যাঁ, তুই জানোস না আমি আরকজনরে বালা পাই, তারপরে ই কথা কেনে কইরে? তুই, আমি তো জানি, তুই অউ ফুয়াগুরে বালা পাস, হিগে বালা করি মাততে পারে না, তোর নামও লইতে পারে না, আখতা উঠে কয়, শেষ, আর সামনে আর কইতে পারে না, বুঝছস? জেড ইসলাম, আমি তোর কাছ থাকি তাইনর সম্পর্কে কুনতা জানতাম চাইরাম নি? না, তুই কেনে কইরে? কেনে তুই আমার পথ আটকাইছস, অখন ক আগে। পথ আটকাইছি তো তোরে কইলে আমার মনর কথা, তুই, আমার ভাই রাজি, আমার তো ভাবি রাজি, আর তো আমরা কেউ নাই। আর এই আমরা গুরু কেউ নাই, তুই শান্তি থাকবে, শান্তি থাকবে। এক কাম কর, ই তুতলাইগুরে বিয়া করার কারণে তুই আমারে বিয়া করিলা। তুই কিন্তু অখন বেশি করলি রে, আমার পথ ছাড়, আমার দরকার আছে, আমি যাইতাম। তো, আমারে বিয়া করিলা তুই, বুঝছস নি? আমি তোরে I love you, বালা পাই, বুঝছস নি? তোর হাতখান দে। ছাড়, ছাড় আমার। আমারে হাতখান দে, আমি তোর হাতখান ধরি। অখন কিন্তু বেশি অই যার, আমি কিন্তু চিল্লাইমু, মানুষ জড়া করমু। হাতখান দে বে, তোর হাতখান, এই, এই সামনে। গুলজার ভাই, তুমি দেখরায় না, তোমার ছোট ভাই জেড ইসলামে আমার লগে কিতা করের, অসভ্যতা করের, হ্যাঁ, তুমি মাতো না কেনে কুনতা? আমার ভাই জেড ইসলামে অসভ্যতা করে না। আমার ভাই জেড ইসলামর মনর মাঝে ভালোবাসা জাগ্রত হতেই পারে, এই জন্য মনের ভালোবাসা প্রকাশ করার জন্য গিয়েছে। এতে তো অপরাধের কিচ্ছু না। আমার ছোট ভাই, তার তো ইচ্ছা আকাঙ্ক্ষা তার। আমার ভাই রাজি আছে, আমি রাজি আছি। আমার ভাই সিধা সাদা মানুষ, তার একটা বালা পাওয়া, বালা লাগা থাকতেও পারে, বুঝছো নি কিতা? তুমি বরঞ্চ কইতা পারো, "ওই জেড ইসলাম ভাই, আমি তুমি যেখান কইছো ওখানতা মানিয়া নিছি", ওখানতা কইতা পারো। ছি, গুলজার ভাই, তুমি, ইস, অখন বেশি অই যার কিন্তু। দেখছে, আমার ভাইয়ে দেখছে, একটু গামছা মাথাত দিয়া কিলা লাগে। আর এগু গামছা নায়, মনো করতায় পারো বিয়ার উন্না, আমার ভাই ওখানতা দেখে। ও বউ কথা কো, তুমি বউ, আমি তোমারে বিয়া করবো। জেড ইসলাম, অখন কিন্তু বেশি অই যার। বেশি নায় গো বইন, বেশি নায়। আমরা গরিব, আমরার কিতা ইচ্ছা আকাঙ্ক্ষা থাকতে পারে না? আমার ভাই মনর মাঝে তোমারে লইয়া লালন পালন করে, তোমার ছবিটা তার আমি তোর মাঝে রাখছে। তুই আইছি বিয়া, বই যা, বই যা, বই যা, বই যা। ছি, গুলজার ভাই, তোমার শরম করের না? আমার ভাই দেখতে তো খারাপ নায় তো। ওই, ইনো শরমর কিতা অইলো? তাই কিতা বেটি নি? ও, আমার ভাই। দুনো ভাই আমার লগে কিতা লাগাইছো? কিতা লাগাইলাম, কও চাই? ইটা তো বালা জিনিস। আমার ভাই তোমারে বালা পায়। আমি বড় ভাইরে সামনে রেখে তোমার প্রস্তাব দিছে। আমি বড় ভাই মানিয়া নিছি। ভাই, আমি রাজি আছি। আমি লুকাইয়া না তো, তোমার ভাই রাজি। প্রকাশ্যে। তুই শান্তি খাইবি, আমার ভাই তোরে মায়া করবো। হ্যাঁ। তুই আইবি আমার ঘরো বউ অই যা, I, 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 I. চুপ! অনেক অইছে, আর না। জেড ইসলাম, লাস্ট বার কইরাম, তোর কিন্তু খবর আছে। তোরে আমি দেখিয়া লইমু। তোরে বিয়া করমু। তুই আমারে দেখিলে আমি তোরে বিয়া করমু। ও জেড ইসলাম, আমি কেসর আগে করি কিচ্ছু বুঝছি না। কই টেকার ধান্দা তো অইলো না রে ভাই। অইবো নে, এবলা অইবো নে। কইন্যাই তো আগুন কইন্যা। ইগুরে ঘরো আনলে ঘরো মাইলে খাইলিবো। দরকার নাই, ইগু তো অইতো না, তোর লগে যায় না, কালা ইগু, কালা। ও দেখি, ওই তো, ওই তো বরগায় গোয়া। ওর মা করে ধরি, ওই, ওই, একবার আমি জুতা লই। আই মারি ফালাই বুলি উড়ে। ওই, ওই, আজকে মারি ফালাই। কত বড় সাহস, লাঠি লইয়া কই যায়? শুকুর ভাই, আমার পথ ছাড়ো, আজকে পয়েন্টে আমি ছেদাইলিমু। ও কারে ছেদাইতায়? ও, জেড ইসলাম আর গুলজাররে, তারা আমার হুবহু শাম্মী। রাস্তাত পাইয়া তারা দুইও ভাই আমার হুবহু বেইজ্জত করি দিছে। ইতার কাছে যাইও না, গেলে আরো উল্টা বিপদো পড়বায়। আমি বিপদো ডরাই না শুকুর ভাই। আমি বিপদ জীবনে ডরাইছি না, ভবিষ্যতে ডরাইতাম না। ফইতারে মাইরা আমি দরকার থানাত যাইমু। ইটা মারার আগে মরি যাইবো তো, ইনো কই দিতায়? মরতো। আমি চাইতাম ফুয়াইন মরতো। কত বড় সাহস তারার। অউ গাঁওর মাঝে আমরা অত বড় অইলাম, কুনুদিন কুনু ফুরিন্তরে রাস্তাঘাটে পাইয়া ভালা বুড়া জিকাইবার সাহস করতাম পারছি না। আর তারা আমার বউরে, আমার হুবু বউ, আমার বউরে পাইয়া দুইও ভাই বেইজ্জত করিলো। আমি তো ডরাই না। বদর, বদর। এই, খামোখা এটা বিপদো পড়বো রে। আমি না করলাম যাইস না রে। বদর, কারোর বা যাইস না ভাই। ওই তো আনা কামে গিয়া কুনটা যে বাজাইবো রে বা। তার মা বাপরে গিয়া আমি জানাই তো। এই, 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 গুলজার! এই, জেড ইসলাম, এই, এই, বারা। কিতা? এই, তুমি আমার বাড়িত কিতা? আমারও নকল করবে না। তুই আমার প্রেমিকার স্বামীরে কিতা কইছস? ও মাই গো, মাই গো। তোমার প্রেমিকা? ওই। তোমার প্রেমিকারে আমি কিতা কইছি আর তুমি আমার বাড়িত আইছো? আমার নকল করিস না, ক তুই তাইরে কিতা কইছস? ইগু কিতা তোমার বউ নি? মানষর বউরে কথা কইলে মানষে ইলা দৌড়ায়। তুমি আর ওটার ফুরি লাগি দেখি আমার বাড়িত আইছো কুদাইয়া, লাঠি উঠি লইয়া, এরে ইতা কিতা পাইছো? ইখান কিতা মগর মুলুক না কিতা? এরে, এ, ও সুরা ভাই, ও ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব, ভাই সাহেব। ওই জেড ইসলাম, জেড ইসলাম, ইয়াল্লা, কিতা অইছে? ওই আল্লাহ গো, ওই আমার ভাই। এ ভাই, এই, এই। আমি আস্তে মারছি, বঙ্গি ধরছে মনে হয়। আস্তে জুরে বঙ্গির কুন্তা না, তুই আমার ভাইরে মারি ফালাইছস। তুই যাইতে পারতে না, তোর গণ গোষ্ঠীর কে আছে, হে আইয়া ছুটাই নিবো, আমার ভাই শেষ। বাঁচাও রে গো। রসিয়ান। আমি এমনি মারছি, ওস্তে বা। না, না, রসিয়ান না, রসিয়ান না, তোরে বান্ধে তুই। মরি গেছে কিতা? হ্যাঁ? মরি গেছে? না মরলে তো মরার বাটো গেছে কি? তুই মরিয়া দিবি আমার ভাইরে। আমার প্রেমিকারে গিয়া উল্টা পাল্টা মাত মাতে। এর লাগি ইতা তুই আমার ভাইরে মারিলিতে নি? রসিয়ান না কেনে গো? তুমি মারিলে না কেনে? আগে তো বাচ্চা হ্যাঁ? দেখো রে বাবা। তে তুই যাইতে পারতে না, উবা, উবা দেখি। হ্যাঁ? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার ভাই নাই, আমার ভাই গেছে গি। আমার ভাই গেছে গি। মা তো ভাই, এক লাঠি বাইরে মানুষ মরে গেলা। ও কিতা কস তুই? একটু খান। বুকু জোর। না, না। বাচ্চা আছে। না, না। বাচ্চা আছে রে বাবা। না, না, কোনো বাঁচিয়া নাই। গুলজার, আমার সাইডে রে বাবা। কিতা? এরে সত্তা, তুই আমার ভাইরে বরিয়া দিয়া বাদে তুই অন থাকি যাওয়া লাগবো। আমার ভাই তো শেষ। আমার ভাইরে তুই মারিছস। আমার ভাইরে বরিয়া দিয়া বাদে তুই যাইবে। ও ভাই, জেড ইসলাম রে, আল্লাহ রে, আমার সর্বনাশ করি ফালাইছে, আমার টাকা। আমার টাকা তুই করে দে। ও জেড ইসলাম, জেড ইসলাম। বাচ্চে, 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 লড়ে, লড়ে, বুক লড়ে, আমি দেখলাম। আমার ভাই লড়ের না। আমার ভাই লড়ের না, তুই আমার ভাইরে বরিয়া দিয়া বাদে অন থাকি যাইবে। লড়ে রে বা। না, না। ওই তো, বাঁচি গেছে। হ্যাঁ? বাঁচি গেছে। ও ভাই। ওই স্যার। ভাই রে, হ্যাঁ? কই বা? অনু, অনু ভাই, তোরে মারিলিছিল। তুই আব্বা রে গেছে রে ভাই, তোরে মারিলিছিল রে ভাই রে, আমি টাকায় বাঁচিছ। আমার মাথা ঘুরা। হ্যাঁ? ও, ইটা প্রেশার মনে হয়। না, না। আমার চাইলা কোনো জাতের প্রেশার না, তুমি অনো বান্দা থাকবা, তোমার গণগোষ্ঠী যা আছে আইয়া ছুটাইয়া নিবা। তুমি আমার ভাইরে হাফ মার্ডার করার পরিকল্পনা করছো। তুমি কি জাত বড় বড় ভাই? তার বাড়িত খবর দেও। হ্যাঁ? তার বাপ ভাই যেগু আছে, ছুটাইয়া নিবো, ওগুরে বানলাম। তুই অনো আটকিলে, তুই আমারে মারিতে আছলে, আমি মরিতে আছলাম, আমি মরিতে আছলাম, আমার বাড়ি, আমার বাড়ি মরিতে আছে। ওরে তুই যা, তুই যা, তুই যা। আমি একটাই রাখি, তুই যা, তুই তো সইতে পারো না, আমার কথা তোর মারিলে, তুই না, খবর পাঠাই মরিয়া যাইব কি? আমার কথাটা হুনো তো। আর ডাকি তারে, আর ডাকি তারে, হে আমার গারু বেটা। আমার প্রেমিকা তার বইন লাখান না। এ রাস্তা ছয়ে যেতাম না, কথা উল্টা। আগে বলাই, তুই কিতা করতে হেঙ্গা করিস তুই? এ আর বেটার হুড়ি, তোর প্রেমিকা অইলো করি তুই আমার বাড়িত রাখি লইয়া আইলে। তোর সাহস, তুই কিতা বিয়া করিস তুই? এ আর বেটার হুড়ি, তুই ইগুলোকে রাস্তাঘাটে ইতা ইতা করস, তোর দে, আস্তাগফিরুল্লাহ। হে রে, তুই উল্টা পাল্টা মাত মাতিস না। তাইলে আমি বিয়া করবো, আমরা আম্মা আব্বা রাজি। বুঝছি বেটা, তুই তো বিয়া করবে, এখনো করছস না। তুই তো লাং অইয়া আছস, তুই তো লাং অনে, তুই তো জামাই নাই। অনো কইতাম নি রাই, তুই যাইতে দে না, অনো বউ। ওই যে ইসলাম, কেস তো দুইটা। একটা অইলো গিয়া তোরে পরিকল্পিতভাবে হাফ মার্ডার, ফুল মার্ডার করতে আছে। Attempt, attempt, attempt কিতা? Attempt to murder, attempt to murder. 2 নম্বর কেস অইলো গিয়া বিয়ার আগে প্রেম করে, এটা কিন্তু খুব বাজে একটা অপরাধ। তোমরা কিতা, এই গাঁওর জমিদার নাকি? এটা তুই আমার বাড়িত আইছো, তোর আর মাত নাই। দেখি তোর কিকে তোরে ছুটাই নি। ও, তুই না আটকিলে, তুই আটক। আমার কথা। আর হুনা নাই, হুনা নাই, তুই বইতা। তোরে তুকাইয়া যেবলা ঘরো পাইতো না, এমনু আইবো নে। নাকি যাইতে দিছিলাম, আমি যাইতাম নি? না, না, হে আটকাই, শেষ, না আটকাই। কেনে আটকাইছে আমারে, তোর ভাই। অপরাধ দুইটা। তুই বাড়িত আইছো। অপরাধ দুইটা, আমার ভাইরে পরিকল্পিতভাবে মার্ডারের উদ্দেশ্য। 1 নম্বর অপরাধ, 2 নম্বর অপরাধ অইলো গিয়া বিয়ার আগে প্রেম করে, এটা খুবই বাজে বিষয়, খুবই বাজে বিষয়। ইগু বড় কথা না তো, এ তো বাড়িত আইলা আজ লইয়া। হ্যাঁ। এ তো ফৌজদারি মামলা, তিনটা, মামলা তোর বই। তিনটা, তিনটা, ধারা তিনটা। আচ্ছা, আমরা ছাড়ো, আমি তো না। চুর ডাকাত। চুর না, তুই আসামি ওর বইটা। আচ্ছা। না, লাঠি আতো, লাঠি ও থাকতই। অন্যায় করে দুই ভাই। কিতা, তুই বাড়ির উপরে আইছো, তা আমরা কিতা এখানে উঠে আইছি নি? তুই আইলে বাড়ির উপরে আইয়া আমার বাড়ি তুই তোমার বেটা। তুই কিতা তুই? এই মামলা কিন্তু আরো বাড়বো কিন্তু, তিনটা আছে, চাইরটা অইযিবো এসব মামলা। দেখি আবার সইয়া দে, দেখি আবার সইয়া দে। সইয়া দে। পারলে সো আমার বাইরে। ও, কেউ আছো নি বা, খান্দা কাছে? কেউ আছো নি বা? কেউ? আমরা আছি, দুই ভাই আছি আমরা। আমরা দুই ভাই আছি। এরে, বেচারারে ছাড়ি দেও না। বেচারারে ছাড়ি দেও না কেনে? ও সোনা মাই গো, কি হুয়াক বাইয়া পড়ের। আমার ভাই মার্ডার অই গেছিল। ইখান লইয়া তুই দেখি একবার মাতো না। আচ্ছা, বাদ দিলাম না, যত অইবার অইছে, বেচারারে ছাড়ি এরে, অত হুয়াক দেখাইও না, অত হুয়াক দেখাইও না। ইনো বহুত ব্যবসা ব্যবসার মামলা আছে। তুমি কিতা লাগি অত দরদি অইলা? কেনে দরদি অইলা? সব জাগাত ব্যবসা হয় না, ছাড়ি দেও তান। কোনো ব্যবসা না, কোনো ব্যবসা না। যেখান আছে, ও দেখো, কত বড় অস্ত্র শস্ত্র লইয়া, লাঠি সোটা লইয়া আমার ভাইরে আইছে মারাত। ভাই জেড ইসলাম, তুমি চিহ্নিত করো, তোমার কোন কোন জাগাত আঘাত লাগিয়া আছে? আমার তো ভাইসাব, ওই দেখো, আমার ও দাফনা নাই। একটা। ওইলো খটি আড্ডি নাই। দুইটা। ও বেমটুয়া নাই। তিনটা। ও কুলটুরি নাই। চাইরটা। মগজে লারা খাইছে, পাঁচটা। লারা খাইছে তো আমি অনে তোমারে দুইজন দেখলাম, ভাবি, তোমারে আমি দুইজন দেখলাম। মামলা। খালি জেড ইসলামর পাঁচটা জাগাত আঘাত, আঘাতপ্রাপ্ত। ভাইয়া, তৈছে। যেহেতু বদরে ওবা লাঠি লইয়া আয়, আমি মনে করছি একটা বিপদ আছে, বিপদো পড়বো, ওই তো বিপদো কিলা পড়ছে। বাবা গুলজার। জি? আমার ফুয়ারে কিতা লাগি আটকাই রাখছো? আপনার ফুয়ায় যে বিপদগ্রস্ত মানুষ, বিপদো ফালাই দিছে মানষরে, এর লাগি আটকাই রাখছে। আপনার ফুয়ার বহুত জাতর মামলা আছে। আমার ভাই চিহ্নিত করছে, পাঁচটা জাগাত আঘাত পাইছে, এই ব্যাপারে পরে এরম। আপনার ফুয়ার মামলা আছে লই গিয়া দুইটা। নাম্বার 1 অইলো গিয়া বিয়ার আগে কিভাবে, কোন বিবেকে প্রেম করে, ইখান আমার ভাইয়ে দেখছিল গতিকে আমার ভাইরে আইয়া পরিকল্পিতভাবে আমার নিজ বাসভবনো আইয়া মার্ডার করতে চাইছে। হ্যাঁ। ইটা তো বাদ। কার লগে প্রেম করছে? করো, করো, দেখলাম, করো। শাম্মীর লগে, শাম্মীর লগে। ওবা গুলজার, শাম্মী মেয়েরে আমরা পছন্দ করছি, আমার ফুয়ার লাগি তাইরে বিয়া করাইমু। কোনো অসুবিধা নাই, এর লাগি বিয়ার আগে কিতা মানে শেষ, ই মামলা বাদ। হ্যাঁ? ই মামলা বাদ। ই মামলা বাদ। বাদ। আমার নিজ বাসভবন, আমার বাসভবন আইয়া যে আমার ভাইরে পরিকল্পিত হয়, আমার উপরে হামলা। এটা কেনে? ও তোমার ভাইরে বদর মুন্সিয়ে কেনে অ্যাটাক করে? ওবা বদর মুন্সি, ঘটনাটা আমরারে খুলিয়া কও চাইন। ঘটনার কিতা কইতাম? আব্বাজি, আপনে তো জানইন, শাম্মীর বিষয়ে তো আমরার পরিবারর একটা মাত অইছে, আম্মাও রাজি, আপনেও রাজি। অখন আমি শাম্মীর গেছে দেখা করিয়া আমি যাইরাম গি বাড়িত। বাড়িত যাওয়ার পরে আখতা আমার মোবাইলো ফোন গেছে, হে বুলে শাম্মীরে রাস্তাত পাইয়া বুলে উল্টা পাল্টা যেতা মুখে দেয়, অতা কয়, তাইরে খারাপ খারাপ প্রস্তাব দেয়, মানে যেতা মনে অয় অতা। অখন আমার আম্মাও রাজি, আব্বাও রাজি, তাইর লগে আমার বিয়া অইতো। ই জাগার মাঝে তাই তো আমার মনের মানুষ, ভালা লাগার মানুষ। অউ মানুষটারে যুদি কেউ যুদি উল্টা পাল্টা কথাবার্তা কয়, কেউ যুদি গালিগালাজ দেয়, আমি কিলা সহ্য করমু? অখান অইলে আমি সহ্য করতে পারছি না। শুকুর ভাই, তুমি তো দেখছো আমি লাঠি লইয়া আইছি। তারার বাড়ি আমি হামাইয়া অখান তারে ডাক দিছি। লাঠি দি আমি তারে ছইতে পারছি না। হে অইখানো পড়ি গেছে। তার ভাইয়ে কয়, আমি বুলে তারে মার্ডার করিলিছি। পরে এইবার তোর কুল লাগান জিতে অই গেছে। তারা আমারে চুরির লাগান আটকাই রাখিলিছে। দেশ কিতা মগের মুলুক নি, কথা শুকুর ভাই। ওই, ওই, দেশ খালি তোর লাগি মগর মুলুক, আমরার লাগি নায়। তোর কত বড় সাহস, তুই কথা লইয়া আইলে আমার বাড়িত, আইয়া আমারে ঘর থাকি ডাকিয়া বার করি আইনা, তুই আমারে বাড়ি আইয়া, হাফ জেলা বাড়ি আইনা, ওলা বাড়ি আইলে। বাইরে আইয়া তুই আমার দাফনা ছুটাইলে, আমার খটি ছুটাইলে, আমার বেন্টুয়া, ঘন্টা, গিলা, কুন্তা রাখাত নাই। তুই তো, তোর লাগি মগর মুলুক অই গেছে, নানি? ই তো গেল আমার ভাইর দুঃখ। এবলা আমার দুঃখটা হুনিলউক্কা। আমার ভাইরে যে অবস্থা করছে, চিকিৎসা বাবদ লাখ লাখ টেকা লইয়া টান দিব। আমি যতখান ধারণা কররাম, কারণ আমার ভাইগু সইতে মরা। কিতা করবা, আসলে আমার কপাল খারাপ। এর লাগি আমার ভাইটারে লইয়া খুব কষ্টে আমি ইনো জীবন যাপন করিয়ার, বুঝছো নি কিতা কইছি? তার চিকিৎসা বাবদ যে টেকা পয়সা যাইব, অগুন তো আপনারা দিয়া আপনারার ফুয়ারে আপনারা ছুটাই নেউক্কা গিয়া। আমার কুনু জাতর বাধা আপত্তি থাকতো নায়। ও দেউক্কা চাচাজি, অখন টেকা ছাড়ো, ইগু তারার ব্যবসা, ইগু আপনারে আইতে আইতে কইছলাম না নি? ওবা গুলজার, তুমার আর তুমার ভাইর সম্পর্কে আমরা বউত বিষয়ে অবগত অইছি। তুমার ভাই অইলো একটা সইতে মরা আর আলস্তরি। তারে কেউ ছোঁয়া মাত্রই হে বেট্টাতি মাটিত পড়ি যায়, আর তুমি অকটারে পুঞ্জি করিয়া ব্যবসা কররায়। ই খবর তো আমরার কানো আছে। আজকে বানাইলিছো আমার ফুয়ারে বলির পাঠা, কাইল বানাইবায় আরো কার ফুয়ারে বলির পাঠা। ওবা গুলজার, তুমি তাইন কিতা অউ ব্যবসা চালাইয়া যাইবায়, না আমরা গাঁওর অন্যান্য জনর লগে মাততাম ব্যাপারটা, কও চাইন। চাচাজি, ঘটনা ইলা নায়, আরো আছে তারার ঘটনা। আমি ইদিন ওবা বাজারো যাওয়ার পথে জেড ইসলামে আমার গেছে সিরকেট খুঁজে, তে আমি তারে কুদাইছলাম, সিরকেট খুঁজা বাদে দেখ কত বড় সাহস আমার গেছে, আমি তার বড়, আমার গেছে সিরকেট খুঁজে, অমনি মাটিত পড়ি দিতো পারে। তার ভাই দৌড়িয়া বেড়াইয়া অখন আমারে পয়সা ছাড়া ছাড়ে না, বাদে 500 টেকা দিয়া তো তার গেছ থাকি ছুটলাম। বলে, ইতায় কুন ব্যবসা লইছইন চিন্তা কররা নি? গুলজার, বিষয়টা আসলে খুব খারাপ, খুব বাজে জিনিস। তুমি তাইন যদি ঠিক না অও, আমি গাঁওর চেয়ারম্যান, মেম্বার, আরো ময়-মুরব্বিয়ান লইয়া বইমু, নাইলে ইখানো যদি শেষ না অয়, আমি আইনের হাওলা লইমু। কও তুমি তাইন কিতা করতায়? চাচাজি, দয়া করি তারারে পুলিশো দিবা না। আপনে ঠিকউ কইছইন, তারার ব্যবসাউ অকটা। আমার দেওর সইতেউ মাটিত পড়ি যায়, আর অকটারে পুঞ্জি বানাইয়া আমার জামাইয়ে ব্যবসা করে। চাচাজি, ইবার কুমতো তারারে সুযোগ দেউক্কা। আমি তারারে বউত বুঝাইছি, তারা হুনইন না। তবে ইবার যদি একটা সুযোগ দেইন, আমি তারারে আবার বুঝাইমু, তারা আর কুনু সময় ইতা করতা নায়। গুলজার, তুমার ভাই যদি মানসিক রুগী অইয়া থাকে, তুমি চিকিৎসকর কাছে যাও, টাকা পয়সা যা লাগে আমি দিমু, গাঁওর মাইনষে দিবো, কেউ না করতো নায়। কিন্তু তুমি তুমার অউ ভাইর বেমাররে পুঞ্জি করিয়া ব্যবসা কররায়, ইকটা কিন্তু ঠিক নায়, ইকটা ছাড়ি দেও। এতো তুমিও বদনামি অইরায়, তুমার পরিবার বদনামি অর, আর আমরার গাঁওটাও বদনামি অর। অখন আমরা বদর মঞ্জুররে লইয়া যাইতাম না, তুমরারে ঠেকাইতাম অইবো। জি না, আর শরম দিন না, তানরে লইয়া যাউক্কা। আও বদর মঞ্জুর। ওবা গুলজার, তুমার ই সমস্ত কার্যকলাপ তুমি বাদ দিও, ভালা অইবো। কিলা বলবি? একটা টেকা দিও। ওই, ওই যে অত মাইর খাইলাম। ও, আমরারে দেখি তারা একটা টেকাও দিয়া গেল না। চুপ! ও আল্লাহ গো!